스플린트를 맞춰서 매일 밤 끼고 주무셨다고 하셨습니다. 아침마다 턱이 너무 뻐근하고 없던 두통까지 생기셨다고 해요. 장치 후 구조가 만든 명확한 한계입니다. 하지만 구조적으로 해결할 수 없는 한계가 딱 3가지 있습니다. 턱 관절을 안정적으로 잡아주지 못한다는 겁니다. 한쪽에만 장치를 끼우면 반대측은 열려 있습니다. 그러면 자는 동안 턱이 마음대로 움직일 수밖에 없죠. 이갈이를 완전히 방지하지 못한다는 겁니다. 한쪽에만 장치가 있으며 장치를 낀 쪽 치아는 보호가 되지만 장치가 없는 반대쪽 치아는 그대로 위아래로 부딪히며 갈리게 됩니다. 코골이와 구호흡을 막을 수 없다는 겁니다. 스플린트를 한쪽에만 끼우면 자는 동안 입이 벌어지기 쉬운 구조가 됩니다.